పాలమ్మిన దానికి పట్టు చీర కొన్నా 30,000. పూలమ్మిన దానికి పుస్తెలు తాడు కొన్నా 50,000. బోర్వెల్ నడిపిన ఇంట్లో బాసన్లు కొన్నా 75. బర్లను పెంచిన దానికి బంగారం కొన్నా 1,00,000. ఒళ్ళు వంచి ఇల్లు కొన్న చెమటగార్చి కారు కొన్న బెడ్ మీద పరుపు కొన్న 10 మందిల పరువు కొన్న ఇచ్చే కదని బుజ్జో ఓ బుజ్జి ఏం పాపం చేసింది బుజ్జో ఓ నా బుజ్జి. వదినే వీడు జైలుండే కదా బయటకు వచ్చిండు కదా తెలియదా ఓరెక్కో మరి పొల్లు ఏం చేస్తుంది అటు ఉంటుంది ఇటు ఉంటుంది మనకెందుకు లే వదిన ఊకో ఉక సిగ్గు లేదు ఏడిపిస్తారా మొగన్ని బుజ్జా బుజ్జా. నా కళ్ళ నీళ్లు చూసి నీ కంటికి